비 오는 날 주룩주룩 빗소리를 들으면 생각나는 음식 있으신가요? 자글자글 붙이는 부침개와 막걸리 한 사발, 빗소리와 함께 채소전 오케스트라 시작합니다. 비가 그쳐버릴까봐 급한 마음에 체칼의 힘을 빌렸습니다. 남은 호박속은 찌개에 넣으면 좋겠죠? 감자 반 개는 채 썰어 놓고 나머지 자투리는 강판에 갈아줍니다. 장마가 오기 전 수확한 텃밭의 채소들을 아낌없이 넣어줄 거예요. 향긋한 깻잎도 썰어주고 단맛을 내줄 양파도 썰어주세요. 부침개의 느끼함을 잡아줄 청양고추도 송송 다져줍니다. 부추도 있으면 넣어주세요. 볼에 준비한 채소들을 담아줄까요? 강판에 갈아낸 감자를 넣어주고 남은 물은 윗물을 따라내고 가라앉은 감자 전분도 넣어주세요. 소금으로 간을 하고 부침가루와 튀김가루를 3큰술씩 총 6큰술 넣었습니다. 채소와 밀가루가 잘 섞이도록 살살 버무려 놓으면 준비 끝입니다. 이제 빗소리와 전 부치는 소리가 협연을 할 시간이에요. 꼭 빗소리 같네요.
채소전은 오래 익히면 눅눅하게 수분이 나오므로 빨리 구워내야 한답니다. 자글자글 맛있는 소리 감상해 보실까요? 이제 남은 반죽에 찹쌀가루와 남은 채소를 더해주고 고추장을 조금 넣어보세요. 역시 반죽의 농도는 물 대신 갈아놓은 감자로 해줍니다. 장떡은 타기 쉬우니 약불에서 천천히 구워냅니다. 빗소리와 부침개 부치는 소리에 협연이 끝났습니다. 어떠셨나요? 막걸리가 빠질 순 없겠죠? 달큰하면서도 깊은 맛의 채소전과 쫀득하고 매콤한 장떡, 장마철 눅눅해진 마음을 달래줄 부침개 맛있게 드시고 건강하세요.